암기력셉에 올리는 기억의 궁전. 화면을 2번 누르면 내가 깨어납니다. 외운 건 다 어디 갔지? 단어, 공식, 개념 다 외웠는데 시험지 앞에만 가면 머리가 하얘진다고요? 그럴 땐 기억 궁전 꺼내세요. 이건 뇌과학자들도 인정한 최고의 암기법이에요. 우리 뇌는 공간에 담긴 정보를 더 오래 기억해요. 그래서 자신만의 궁전, 집, 거리 같은 장소를 상상해서 거기에 외워야 할 내용을 붙여두는 거예요. 예를 들어 주기율표 외워야 한다면 현관에 수소 H, 부엌엔 헬륨이, 화장실엔 리튬레 이렇게 방마다 요소를 배치하면 나중엔 산책하듯 기억이 떠올라요. 공부는 무작정 외우는 게 아니라 이미지를 활용한 구조화가 핵심입니다. 기억 궁전으로 암기 게임처럼 만들어보세요. 구독 눌러두면 다음 영상에서 실전 기억 궁전 만들기 함께 해드릴게요.